안녕하세요, 한우입니다. 자, 오늘 해볼 건요, 유리사탕이란다. 사탕 만들기인데요. 저번처럼 한 번 더 만들어 보겠습니다. 일단 재료를 가져올게요. 아까 금방 학교 갔다 오고 학원까지 갔다 왔습니다. 여러분들 집에 물려 없으시면 올리고당도 하셔도 됩니다. 근데 물엿 없는 집이 있을까? 있을지도 모르겠지. 툭툭툭. 살짝 넣어둘게요. 넣을 자리가 있네. 이렇게 넣어주고 만들겠습니다. 예. 설탕 아빠 스푼으로 조금만 만들 거니까 2스푼만 넣을게요. 이렇게 하고 물엿도 넣어줍니다. 두 번째니까 그렇게 실수하진 않겠죠. 섞어주겠습니다. 설탕이 너무 적나? 아니겠지? 섞여라. 이렇게 하얀 설탕이 안 보이시면 이제 전자레인지에 20초 정도 돌려줍니다. 야, 떨어져라. 제가 빠를까요? 너무 달아. 뭔가 맛있는 것 같기도 하고. 일단 이거 날짜 안 지났습니다. 네, 보시다시피 2017년 11월 26일까지입니다. 데울게요. 네, 이렇게 넣은 상태이고요. 닫아. 20초지. 준비하고 있어요. 잠만요. 꺼낼게요. 안 뜨겁지? 안 뜨거울 거야. 좀 더 돌려줘야 되나? 잠시만요. 네, 다 됐습니다. 자, 카메라 바로 놓고. 자, 제가 아까 해둔 물이 있죠? 대박 차가워.
차갑긴 차갑네요. 당연히 차가워야 정상이지만. 자, 그럼 이제부터 시작하겠습니다. 그때는 이 삼각대가 없어서 캐치를 잘 못했습니다. 잠시만요. 됐다. 여기다가 놓을게요. 잘 보이겠죠? 예. 됐다. 자, 될까? 안 되면 조금 더 돌려줘야 됩니다. 내려가. 됐나? 아직 안 됐네요. 좀 더 데워야겠습니다. 당연히 하는 손이 식었고요. 조금만 더 돌려주겠습니다. 오, 젤리다. 젤리처럼 됐어요. 느낌도 젤리 느낌이다. 할게요. 몇 초 돌릴까요? 10초만 더 돌릴까요? 맛있죠, 스무디는. 강복춤. 뭐 이렇게 빨리 끝나? 20초니까. 마이크 이상하게 까졌어. 따다다단, 따단. 괜찮아. 김하늘, 넌 할 수 있어. 제 이름 김하늘 아닙니다. 성도 틀려요. 으아! 이젠 되겠지? 응? 응. 자, 한번 테스트 해보고 여러분께 보여드리겠습니다. 됐나? 이것도 젤리같이 됐어요. 이거 참 느낌이 이상한데 조금만 더 넣어주겠습니다. 설탕이 적어서 이럴 수도 있어요. 넣어줄게요. 하긴 제가 아까 물엿을 많이 넣긴 했죠. 넣어볼게요. 뭔가 찐득한 젤리가 되었습니다. 뭔가 갸우뚱한 맛이네요. 마지막 시도 한 번만 더 해보고 문제는 실패로 하겠습니다. 정신 차리자. 원래 보여줄게요. 멋있으니까 머리 모양이 이상해졌다. 맛있죠? 얘는 그냥 계속 빼둘게요. 아시죠?
깜짝이야. 오케이. 굿. 뜨거워. 뜨겁네요. 뜨거워요. 자, 이번엔 꼭 될 거라고 믿고 한번 해보겠습니다. 자, 내가 해볼게요. 오늘 실패입니다. 젤리가 됐어. 안녕.